ต้องนั่งเบิ่ง ทำไมพบกล้อง โอ้ย ลูกพ่อมึงมาถ่ายตอนเขาจับแมงผูแมงเขียวมึงนี่ ห้องผู้เจ้าเสียไปซะบ่สุดร้ายเสียร้ายว่า จับบ่ได้เว้ย ตัวใหญ่ก็ได้เดี๋ยวบัดนี้ เบิ่งเด้อนี่ เขาหาแมงขนุน แมงจิกจั่น เอาไม้ข่อยหัวโคกหั่นนะ นี่ยังได้น้อยเด้นี่ เขามาเก็บเลยสามคู่เลย อันนี้คู่ที่สี่นี่ยังบ่เต็มนี่ บ่นี่ ฝากมาให้กินไหม ถ้าบ่เชื่ออมขี้พ่นใส่หน้าโลด หาขอแมงเวียดแมงจิกจั่นได้หลายดีเด้ เขาเอาไว้ไปสองคู่เลยเอาไว้นะ มาลงได้หลายอยู่จับตั้นบ่แม่น เพิ่นบ่นี่วิธีเอาแมงจิกจั่นเบิ่งเอาเด้อบ้านเฮา จำไว้บ้านเฮา อย่าไปเอาตังไปติด เพราะมันเหนียวมือ เฮ็ดจังซี่เอาก็สำบาย โอ้ เอาลง ซื้อมุ้งมากางนอนถ่ามันจังซี่ก็ยังได้นี่ บ่อัดคลิปก็สิว่า อันตั้ง โอ้ อันแนวตั้งใส่เห็นแมงจิกจั่นก็สิว่า ไอ้ซื้อมุ้งมาบ่ต้องกางดอก เอามากางนอนกางเดิ่นโลด นอนกางถ่าแมงจิกจั่นนี่ได้โลดนี่ เห็นบ่นี่ เขาซื้อมุ้งมากางนอนถ่าแมงจิกจั่น มันมาเองมันดอก เห็นมุ้งแล้วก็ได้บ่ยากดอก เดี๋ยวๆๆ ให้ในกระโตนะ เออ แค่ซื้อมุ้งมากางนอนถ่าก็ได้แล้วนี่ มุ้งแล้วนี่ เห็นบ่นี่ เห็นบ่มุ้ง เห็นบ่นี่ เห็นหรือยัง มุ้งเขาได้นี่ แมงจิกจั่นก็เบิ่งที่นี่เห็นไหม เขาสินอนนี่แหละ แลงก็นอนนี่แหละ เขาก็นอนถ่าแมงจิกจั่น สมัยคือมุ้งทันสมัยคือมื้อนี่ แค่ซื้อมุ้งมากางนอนถ่าก็ได้แล้วแมงจิกจั่นนะ เอาส่ำนี้แหละ เว้าหลายกินบ่ทัน เขาสิกินเบิดเลย